안녕하세요. 제가 구독자가 30명이 된다고 하면은 Q&A를 올리겠다고 주변 사람들한테 말을 했었는데 정말 30명이 됐고 지금 Q&A 영상을 찍고 있네요. 정말 살짝 현타가 오는데 그래도 말은 했으니까 지켜야 할 것 같아서 질문도 받았는데 정말 많은 관심이 있었어요. 무려 댓글 질문이 8개나 들어왔는데 이 많은 질문들을 어떻게 할까 고민하다가 하나하나씩 다 성심성의껏 답변해드리려고 합니다. 먼저 마카롱 만드는 영상 찍어주세요. 마카롱 저도 좋아하는데 마카롱 만드는 영상 언젠가는 꼭 찍어서 유튜브에 올려보도록 노력하겠습니다. 다음은 채널의 방향성을 설명해주세요. 일단 저는 유튜브를 지금 정말 취미로 할 거 없을 때 요즘 코로나 때문에 집에만 많이 있어서 너무 심심해서 시작했던 거고 또 정말 취미로만 하기 때문에 방향이 없습니다. 그냥 제가 하고 싶은 대로 자막도 귀찮으면 안 달 거고요. 그냥 편집도 만약에 귀찮으면 편집도 안 하고 올릴 겁니다. 그래서 방향성은 정말 자유분방하게 이곳저곳으로 뻗어나갈 겁니다. 그리고 유튜브 처음 하시게 된 계기가 뭔가요? 아까 말씀드렸듯이 취미로 심심해서 시작했습니다. 어차피 제 친구들밖에 안 봅니다. 키 커 보이는 비결을 알려주세요. 저는 키가 160인데요. 제 키는 큰 것도 아니고 작은 것도 아니고 딱 평균이어가지고 아마 키 작은 사람이 봤을 땐 키가 커 보이고 키 큰 사람이 봤을 땐 키가 작아 보이고 근데 아마 질문해주신 분이 키가 작기 때문에 키 커 보이는 비결을 알려달라고 한 게 아닐까라는 개인적인 생각이 드네요. 앞으로의 영상 계획은 처음에는 뭐 요리 유튜버? 약간 그렇게 시작을 했었는데 힘들어서 때려치고 그냥 제가 하고 싶은 대로 브이로그 올릴 거면 브이로그 올릴 거고요. 요리 영상 업로드하고 싶으면 요리 영상 업로드 할 거고요. 그렇게 제가 하고 싶은 대로 올릴 겁니다. 영상 편집할 때 시간이 얼마나 드나요? 제가 편집 같은 걸 한 번도 해본 적이 없어서 옛날에는 처음 영상 올릴 땐 거의 2시간씩 걸렸었던 것 같은데 요즘에는 조금 마음을 편안히 내려놓고 제가 정말 하고 싶은 대로 하기 때문에 진짜 빠르면 30분? 아니면 보통 1시간 정도 걸리는 것 같아요. 유튜브 언제까지 하실 건가요? 그거는 잘 모르겠어요. 생각이 없습니다. 할 수 있을 때까지 하겠죠? 그리고 정말 이 질문은 정말 답하기 싫은데 똥맛 카레 vs 카레맛 똥 정말 이거를 왜 고민하고 있어야 되는지도 모르겠고 정말 왜 이거를 답하고 있어야 할지는 모르겠는데 저는 그냥 너무 짜증나네요. 이 질문이. 저는 진짜 정말 짜증난다. 그냥 이 질문은 제가 나중에 카레 만드는 영상으로 올리는 것을 답변을 대신 하겠습니다. 저는 고를 수가 없을 것 같아요. 차라리 고르르니 카레 만드는 영상을 찍어서 먹방까지 하는 거로 올릴게요.